짱! 김경호! 감사합니다. 마지막까지 저희와 함께 해주셨습니다. 저희와 함께 땀을 흘리셨고 저희와 손을 지르셨습니다. 저희들 보면 같이 해주는 고생들 많으셨습니다. 오늘 여러분을 미신 자리가 여러분의 가슴 속에 깊이 남길 바랍니다. 아까도 말씀드렸다시피 내년에도 저희는 이 모습 그대로 또 옵니다. 내년에는 저희가 또 여러분께 어떤 행보로 여러분께 어떤 즐거움을 선사해야 될지는 저도 모르겠습니다만 저는 한 가지 중요한 건 비장한 각오를 가지고 좀 더 정진할 것만 약속을 드리겠습니다. 더 많은 분들과 함께 더 멋진 무대로 꾸밀 수 있도록 저희도 내년을 계약하며 준비하고 있겠습니다. 부디 안녕히 돌아가십시오. 지금까지 곽국영과 김경호 밴드였습니다. 안녕히 가십시오. 감사합니다. 안녕히 가십시오. 고맙습니다. 멋있어요!